మీరు ఈ వీడియోని క్లియర్గా కానీ చూసినారంటే ఫుల్గా సర్వీస్ మ్యాన్ చెప్తుంటాడు. సో ఆ సర్వీస్ మ్యాన్ అంటే టెక్నీషియన్ చెప్తుంటాడు, క్లియర్గా అబ్జర్వ్ చేయండి, మీకు అర్థమైపోతుంది. చేయకుండా చూడండి, సబ్స్క్రైబ్ అయితే మర్చిపోకుండా చేయండి, మీకు క్లియర్గా అర్థమవుతుంది. టెక్నీషియన్ చెప్తుంటాడు, నేను కూడా కాదు, టెక్నీషియన్ వచ్చాడు ఇన్స్టాల్ డెమోకి. సో తనే చెప్పింది, నేను వీడియో తీశాను, ఆ వీడియో నేనైతే ఈ వీడియోలో పెడతా ఉన్నాను అనమాట. సో అది గైస్, సో ఫుల్ వీడియో అయితే చూసేయండి. ఇంక మరి ఓకే, ఎలా చేయాలి? మీరు అక్కడ స్విచ్ ఆన్ చేస్తున్నారు కదా, బోర్డు వాషింగ్ మిషన్ పవర్ సప్లై ఇదే. 1 వచ్చి పవర్ సప్లై, 2 వచ్చి ప్రోగ్రామ్స్. ఇప్పుడు P అనేది ప్రోగ్రామ్, 1 అంటే ప్రోగ్రామ్ 1. ఇప్పుడు మనకు మొత్తం డెఫినేషన్ ఇచ్చున్నారు చూడండి, మొత్తం 12 ప్రోగ్రామ్స్ ఉంది ఇక్కడ. P1 డైలీ వాష్, అంటే రోజు యూజ్ చేస్తారు కదా, ఈ రోజుకి ఆ రోజు యూజ్ చేస్తున్నా అంటే ఇదే సరిపోతుంది మీకు డైలీ వాష్. P2 హెవీ, ఇప్పుడు ఇది 7.5 kgs. 7.5 kgs అంటే 7 సెట్లు వేసుకోవచ్చు, 7 షర్ట్ 7 ప్యాంట్ అట్లా. 7.5 అంటే మొత్తం మాక్సిమం 15 క్లాత్స్ వేసుకోవచ్చు. 7.5 kgs. ఇప్పుడు ఒకవేళ 15 గుడ్లు లేకుండా ఒక గుడ్డ ఎక్స్ట్రా అయిందంటే హెవీలో పెట్టుకోండి. 2 P3 డెలికేట్స్ శారీస్, సింథటిక్ శారీస్, జిగ్నా అని ఉంటుంది కదా అలాంటి శారీస్. P4 వైట్ వాషెస్. P5 స్టెయిన్ వాష్. స్టెయిన్ వాష్ అంటే మురికి ఎక్కువగా ఉంటాయి, కాలర్లో మురికి ఎక్కువగా ఉంటాయి అట్లా ఉంటుంది. P6 అంటే ఈకో వాష్. ఈకో వాష్ అంటే దీనికి డీస్కల్ పౌడర్ ఒకటి ఉంటుంది, 3 గంటలకు ఒకసారి వేసి E6 పెట్టేసి హాట్ వాటర్ కొట్టారంటే మీకు నీట్గా క్లీన్ అయిపోతుంది. ఏం పౌడర్? డీస్కేల్ పౌడర్ నమ్ముతారు. డీస్కేల్ అది వాషింగ్ మిషన్ క్లీన్ చేసి డ్రమ్ క్లీన్ చేసేందుకు సపరేట్ పౌడర్. పౌడర్లన్నీ వేయకుండా సపరేట్ గా పౌడర్ మాత్రం వేసి ఈ ఆప్షన్ పెట్టుకోవాలి. P7 ఉలన్స్ స్వెటర్. P8 బెడ్షీట్లు. 2 బెడ్షీట్ అయినా 3 బెడ్షీట్ అయినా వేయచ్చు ఎక్కువ అయితే. P8 బెడ్షీట్. ఇదేంటి? ఉలన్స్ స్వెటర్. ఓకే. P9 అల్సే ఆరబెట్టేదానికి మాత్రం. ఇది ఓన్లీ డ్రై ఆరబెట్టిచ్చేస్తుంది. గుడ్లో ఒకవేళ మీరు బయట ఉదికినా కూడా దీన్ని లేస్తే ఆరబెట్టిచ్చేస్తుంది, ఓన్లీ డ్రై పెడితే. P7 వాష్ ఓన్లీ, ఉదికేది మాత్రం. P12 ఆక్వా వాష్. ఆక్వా స్టోర్ అంటే మీకు వాటర్ సేవింగ్ కొంచెం అవుతుంది, అంతే. వాటర్ సేవ్ అవుతుంది. ఇప్పుడు నీళ్ళు ఎక్కువ తీసుకోకుండా ఒక 20 లీటర్స్ నీళ్ళు తీసుకుంటుంది అనుకోండి, ఇప్పుడు మీకు ఒక 15 లీటర్స్ లో కంప్లీట్ చేయించేస్తుంది. నీళ్ళు కొంచెం తక్కువ తీసుకుంటారు. అంటే ఇప్పుడు మనం ఏది యూజ్ చేయాలి అయితే? ఇప్పుడు మీరు డైలీ వాష్ చాలనా మీకు? డైలీ వాష్ అంటే మీకు 7 సెట్లు వేసుకుంటే చాలు. ఇప్పుడు 2 రోజులు ఒకసారి వేస్తారు అనుకోండి, మీరు ఎన్ని మందులు ఉన్నారు? 3 అనుకోండి, 6 సెట్లు వస్తుంది. 6 సెట్లు అంటే మీకు సరిపోతుంది. ఇది అది 7.5 సెట్లు వేసుకోవచ్చు. 7 షర్ట్ 7 ప్యాంట్, లేదు 7 షర్ట్ 8 ప్యాంట్, 8 షర్ట్ 7 ప్యాంట్ అట్ట 15 క్లాత్స్ లెక్క చేసుకోవాలి. ఆ లెక్కలో ఇప్పుడు మనం ఏం చేస్తున్నామో దాన్ని బట్టి, కానీ వాషింగ్ అంతా సేమ్ ఒకే. వాషింగ్ ప్రాసెస్ అన్ని కొద్ది మారుతుంది, వేరే ఏం లేదు. ఇప్పుడు వైట్ వాషెస్ అంటే దానికి కొంచెం మారుతుంది. మీకు అయితే రోజు యూజ్ చేస్తారంటే డైలీ వాషెస్ సరిపోతుంది మాక్సిమం. P12 వాటర్ తక్కువ, అది బెటర్ కదా? అది వాటర్ సేవ్ అవుతుంది కొంచెం, అది బెటర్ కదా, అది పెట్టుకోవచ్చు. కానీ దీన్ని సెలెక్ట్ చేసుకున్నప్పుడు మీకు అన్ని సేమే కదా. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ దీన్ని సెలెక్ట్ చేసుకుంటే క్లీనింగ్ ఎంత సేమే కదా ఉంటుంది, అన్ని ఒకటే. వాటర్ మాత్రం కొంచెం తక్కువ తీసుకుంటారు అంతే. ఇప్పుడు దీంట్లో ఒక 50 అదే కొంచెం ఒక 2-3 లీటర్ అట్లా తగ్గుతుంది అంతే. ఇప్పుడు మీకు ఇప్పుడు లేడీస్ యూజ్ చేస్తారు అనుకున్నా, ఆన్ చేస్తారు, డిఫాల్ట్ గా P1 పడిపోతుంది, 1 లో ఉంటుంది. పవర్ ఆన్ చేసి స్టార్ట్ కొడితేనే చాలు, అది చాలు మీకు. ఓకే. ఇప్పుడు P1 అంతే, పవర్ ఆన్ చేస్తే దానికి ప్రోగ్రామ్ రన్ అయిపోతుంది. అది ఎంత టైము, ఎంత టైమింగ్ అన్ని కొడతారు నాది. జట్టు దీంట్లో వేసుకోవాలి. అది ఎంత పోసుకోవాలి? లిక్విడ్ గుడ్డ పట్టి 1 కప్ అయినా 1.5 కప్ అయినా పోసుకోవాలి అంతే. 1 కప్పే చాలు, తక్కువ గుడ్లు అయితే. కొంచెం ఎక్కువ ఉంటే ఒక 1/2 కప్ ఎక్స్ట్రా అంతే. అది మనకు ఎక్కువ వేసుకుంటే అంత ఏం కాదు కదా. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ 1 కప్పు 2 కప్పులు అలా ఏం కాదు, నీళ్ళు మీకు కరిగిపోతుంది కదా. ఒకసారి వచ్చాను ఇక్కడ ఒక 2-3 వీక్స్ ముందు. ఏంది? వాషింగ్ మిషన్ రిపేర్ వచ్చాను. ఎవరిది? తెలియదు, బాగా అయితే చాలా మంది ఉన్నారు. లాస్ట్ 3 అయిందా? ఓకేలే. మా బంధువులు ఉన్నారు ఇక్కడ. ఎవరు? ఇక్కడ నక్కింపాడు ప్రకాష్. కరుడు ప్రకాష్ అంటే కరుడు. అదే బ్లాక్ కూడా కళ్ళు మాత్రం కనిపిస్తాయి. నా జూనియర్ ప్రకాష్. హరి
వాళ్ళ బ్రదర్ వచ్చినాయన కొడుకు. ఒకడు ఇంకొకటి పేరు తెలియదు కానీ రాజు పొడుగ్గా ఒకడు ఉంటాడు. రాజు ఫస్ట్ చెల్లి ఉంటుంది వాడికి. నాకు మాతో కూడా ఐటీఐ చేసింది నాకు జూనియర్. ఇప్పుడు ఇది 32 minutes ఎత్తుకుంటుందా? ఈ టైమింగ్ మనం ఇంక్రీజ్ చేయాలంటే మీకు ఇంక్రీజ్ చేసి చాలు. ఇప్పుడు 32 minutes అనేది వాషింగ్ మాత్రమే. మీకు నీళ్ళు తీసుకునేటప్పుడు టైమింగ్ అట్లే ఉంటుంది. వాటర్ తీసుకునేటప్పుడు టైమింగ్ అనేది మైనస్ అవ్వదు. మీకు ప్రోగ్రామ్ రన్ అయ్యేటప్పుడు మాత్రం టైం మైనస్ అవుతుంది. మీకు ఒకవేళ టైమింగ్ చాలేదు నాకు అంటే ఇంకా కొంచెం హెవీగా P2 పెట్టుకోండి. P2 పెట్టేస్తాను. ఓకే ఓకే. అంటే మన దీంట్లో డైలీలో టైం అనేది ఇంక్రీజ్ చేసుకోవాలి కదా? టైం మాత్రం అదే ఫుల్లీ ఆటోమేటిక్ కదా. అది ఏ ప్రోగ్రామ్ పెడతారో దాని దగ్గర టైమింగ్, వాటర్ లెవెల్ అన్ని అదే తీసుకుని వస్తుంది. మీకు ఒకవేళ హాట్ వాటర్ కావాలంటే ఇది ఆప్షన్. హాట్ వాటర్ అంటే ఏంటి? ఎలా? అది కొంచెం వేడి వస్తుంది. ఓకే. హీటర్ ఉంటుంది లోపల డ్రమ్ లో. హాట్ వాటర్ తో మనకి ఇంకా కొంచెం బాగుపోతుంది. అంటే దీన్ని సెలెక్ట్ చేసుకొని నార్మల్గా దీన్ని సెలెక్ట్ చేసుకోవచ్చా? అంటే ఆ వాటర్ అనేది హాట్ వాటర్ వస్తుంది అంతే ఇంకేం హీటర్ ఉంటుంది. అది నీళ్ళన్నీ తీసుకున్నాక హీట్ అవుతుంది. ఇదేంటి ఇది డిలే అవసరం లేదు. ఇది మీకు ఫుల్లీ ఆటోమేటిక్. ఎక్స్ప్రెస్ వాష్ అంటే సపరేట్ గా పెట్టుకోవచ్చు. ఇప్పుడు మీరు ఒక సెట్ మాత్రం వేసుకోవాలి అంటే ఎక్స్ప్రెస్ వాష్ స్టార్ట్ కొడితే త్వరగా ఒక 15 minutes వాష్ చేస్తుంది. మీకు ఇది వాష్ అయినాక మీకు పిండి ఇచ్చేస్తుంది. ఒక 10 నిమిషాలు ఈ ఎండ కానీ 10 నిమిషాలు వేస్తే చాలు ఆ కండిషన్ వచ్చేస్తుంది. ఇది డిలే అన్ని అవసరం లేదు. ఇవన్నీ మీకు ప్రోగ్రామ్ తగినట్టు ఫుల్లీ ఆటోమేటిక్. మీకు దీంతో పని ఉండదు మాక్సిమం. ఇది చైల్డ్ లాక్ ఏదో సంథింగ్ ఉంది. స్టార్ట్ చేస్తే చాలు అదే తీసుకున్నారు. చైల్డ్ లాక్ 2 buttons 3/7 ప్రెస్ చేస్తే లాక్ అయిపోతుంది. ఎవరు ఏం చేయను. బటన్ ప్రెస్ చేసి కూడా వేరే మళ్ళీ రిటర్న్ రావాలంటే మనం సేమ్ 3 buttons ప్రెస్ చేయాలి. 3 seconds హోల్డ్ చేసి పెట్టుకోవాలి. ఓకే. వేరే ఇంకేమన్నా మెయింటైన్ చేసేది ఇది ఏదైనా ఉందన్నా? ఇంకా ఎలా మెయింటైన్ చేయాలి ఏమన్నా? అంతేనా? అదే డీస్కేల్ పౌడర్ తీసుకోండి. డీస్కేల్ పౌడర్ 3 months ఒకసారి క్లీన్ చేసుకోండి. డ్రమ్ క్లీన్ చేస్తుంది అది. ఇది మనం డ్రమ్లో ఏమన్నా అంటే నార్మల్ వాషింగ్ మిషన్ ఏంటంటే సైడ్లో మన మురికి అంతా పోయి స్టోర్ అవుతుంది. దాన్ని తీసి మనం చేస్తాం అనమాట. దీనికి అలాగే ఏమన్నా ఆప్షన్ లేదు. మనం ఇంకేం చేయబండి అంటే క్లీనింగ్ సంథింగ్. అయితే వాటర్ మాత్రం మాన్యువల్గా ఉపయోగిస్తే ఇదే విధంగా ఆటోమేటిక్గా ఉండాలి. వాటర్ ఓకే. ఇది ఎన్ని యూనిట్స్ అవుతాయి వస్తుంది? ఇది ఏమైనా ఐడియా ఉంది క్యాలిక్యులేషన్? 1 year యూనిట్స్ అనేసి ఉంటాడు. ఇదే యూనిట్స్ కానీ అది ఎలా క్యాలిక్యులేట్ చేసేది ఏం తెలియదు. అది మీకు క్యాలిక్యులేషన్ నాకు కూడా ఐడియా లేదు. కానీ మీకు అంత లాగదు. ఇది పర్ మంత్ అయితే కూడా మీకు ఒక 150. ఇది లేబుల్ పీరియడ్ అనేసి ఏదో ఉంది 2019 to 22 వరకే. అది ఇబ్బంది లేదా? అదని ఏం లేదు. అది మీకు ఈ రోజు మీకు వారంటీ అనేది ఈ రోజు ఈ డేట్ లో ఉండి యాడ్ అయిపోతుంది. నేను అప్డేట్ చేసాను ఆల్రెడీ. ఓకే ఓకే. బిల్లో మోడల్ నెంబర్ పెట్టి అప్డేట్ చేసాను. అప్డేట్ అయిపోతుంది. పేరు గంగాధర్. సో మళ్ళీ మనం స్టాప్ చేసుకోవాలంటే నార్మల్ ఫస్ట్ బటన్ స్టాప్, సెలెక్ట్ స్టార్ట్, సెలెక్ట్ అయిన తర్వాత స్టార్ట్ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నది స్టార్ట్ చేస్తుంది అంతే. ఈ బటన్ ఏం అవసరం లేదు. ఇది హాట్ వాటర్ కి సింపుల్ గానే ఉంటది. లేడీస్ యూస్ చేస్తారా అనుకోండి, పవర్ ఆన్ చేసుకోండి అంతే. దాన్ని ఆన్ చేసుకోండి స్టార్ట్ కొట్టండి. బట్టలు వేసేయాలి. దీని తర్వాత దీంట్లో ఇదేంటి లిక్విడ్ పోసేయాలి. లిక్విడ్ దీంట్లో పోసుకోవాలి. దీన్ని లాగి పోస్తే నీళ్ళు కరిగిపోతాయి. ఓకే ఓకే. డైరెక్ట్ గా అప్లై చేయకుండా దీంట్లో పోస్తే ఇప్పుడు వాటర్ ఫుల్ అయ్యేంత వరకు మనం వెయిట్ చేయాలా లేదా నార్మల్ స్టార్ట్ కొట్టేస్తే అదే స్టార్ట్ కొట్టేస్తే ఇప్పుడు వాటర్ తీసుకుంటుంది. ఇప్పుడు వాటర్ లెవెల్ ఇక్కడ ఉంది, ఇక్కడ దాకా వచ్చేదాకా అది నీళ్ళు తీసుకుంటానే ఉంటుంది. మళ్ళా రన్ అవుతుంది. ప్రెషర్ సెన్సార్ ఉంటుంది లోపల. ఓకే ఓకే. ప్రెషర్ సెన్సార్ ఎంత ప్రెషర్ వస్తుందో దాన్ని బట్టి మిషన్ ని రన్ చేస్తుంది, సిగ్నల్స్ ఇస్తుంది. సరే సరే. ఓన్లీ డ్రై పెడితే వాటర్ అన్ని బయట వచ్చేస్తుంది. వాటర్ ఇందులో ఉంటే డ్రై పెడితే మొత్తం బయట లాగి వాటర్ అన్ని వదిలేస్తుంది బయట. అంటే నార్మల్ గా మనం ఉతికినప్పుడు వాటర్ పోయేస్తుంది కదా. వచ్చేస్తారు. నేను చెప్పేది ఎప్పుడైనా ఒకసారి నిలిచిపోయింది అనుకోండి, అప్పుడు ఒకవేళ మీరు ఉతుకుతా ఉన్నారు టక్కును ఆఫ్ అయిపోయింది మీరు ఎత్తేస్తారు, మళ్ళీ నీళ్ళు నిలిచిపోయిందంటే P10 లో పెట్టి కొడితే వాటర్ బయట వదిలేస్తుంది అని చెప్పండి. ఓకే ఓకే.
ఓకే ఓకే. డ్రమ్లో ఉండే వాటర్ అన్ని బయటకు బాత్రూంలో కానీ మీరు పెట్టుకునేట్టు ఉంటే దీనికి ఫస్ట్ కవర్ వేసుకోండి. ఎందుకంటే ఇది స్టీల్లో వస్తుంది, అంటే స్టీల్ అంటే ఐరన్లో వస్తుంది. వాటర్ పడి తిప్పు పడిపోతుంది అనమాట. అలా లేదంటే అవుటర్లో ఎక్కడైనా పెట్టుకోండి. లేకపోతే లేదు ఇక్కడే పెట్టుకుంటే బాగుంటుంది అనుకుంటే దానికి తగినట్టు ప్లాస్టిక్ కవర్, వాటర్ ప్రూఫ్ ఉండే ప్లాస్టిక్ కవర్ తీసుకొచ్చుకొని వేసుకోండి. దాని తర్వాత కింద స్టాండ్ ఒకటి తీసుకొని వచ్చి వేసుకోండి. మొత్తానికైతే వాషింగ్ మిషన్ బెటర్గానే ఉంది. సో గైస్, ఇవి ఏంటని తెలియకుండా మళ్ళీ తీసుకెళ్ళి సర్వీస్ మ్యాన్ పిలిచి అడిగాను. తను చెప్పినాడు ఇవి మోటార్కి వస్తాయంట ప్యాకింగ్లో వచ్చేటప్పుడు. సో అందుకని ఇవి రిమూవ్ చేసేయాలన్నారు. ఆల్రెడీ ఆడున్నాయి. సో దాంతోపాటు అయితే ఒక మాన్యువల్ ఉంది, ఒక బిల్ ఉంది. అంతే ఈ రెండు లాస్ట్లో వాళ్ళు ఓపెన్ చేసేసి వెళ్ళారు. ఇవి నేను అప్పుడు అడగలేదు. మళ్ళీ వెళ్ళి అడిగితే అవి అవసరం లేదు, అవి మోటార్కి వస్తాయి. సో రొటేటింగ్ టైంలో బెల్ట్ అనేది టచ్ అవుతుంది, అప్పుడు సౌండ్ వస్తుంది, అందుకే రిమూవ్ చేసేయాలి. వాటిని ఇవి ప్యాకింగ్ కోసమే వాడతారు అన్నారు. అది గైస్, ప్యాకింగ్ అయితే చేసినాను. ఆ ప్యాకింగ్ చూడండి. ఎందుకు తనీగా కవర్ తీసుకొని వచ్చేదని డబ్బులు పెట్టి ఇంట్లోనే ఉంది ఒక కవరు, దాన్ని ఇలా ప్యాక్ అయితే చేసేస్తాను. సో ఇక్కడ చూడండి, ఇదంతా సెల్లో టేప్ వేసి నార్మల్గా ప్యాక్ చేసేసాను. కింద స్టాండ్ కూడా తీయలేదు. ఇవి గ్రైండర్ రాళ్ళు, అంటే మిక్సీ లాగా గ్రైండర్ వస్తుంది కదా, ఆ గ్రైండర్ రాళ్ళు స్టాండ్ విధంగా పెట్టేశాను. కనిపిస్తుంది కదా, 4 మూలు 4 పెట్టేశాను. సూపర్గా సెట్ అయిపోయింది. సో ఇటుక రాళ్ళే పెట్టుకుందాం అనుకున్నాము, ఇటుక రాళ్ళు. కానీ ఇటుక రాళ్ళు అయితే పెట్టలేదు. అది కొంచెం పెద్దవిగా చూడడానికి ఒక విధంగా ఉంటాయని పెట్టలేదు. సమయానికైతే ఇవి కనిపించింది. సో ఇవి పెట్టేసినాను. సో మొత్తానికి అయితే ప్యాకింగ్ అయితే అయిపోయింది. ఇది ఐరన్ బాడీ కాబట్టి దీనికి వాటర్ పడితే సిలుం పట్టిపోతుంది అన్నారు. సో ఆ సిలుం పట్టిపోకుండా ఉండడం కోసం అయితే ఈ ప్యాకింగ్ అనేది చేసేసినాను. చేసిన తర్వాత ఇప్పుడైతే మేము ఫస్ట్ సారి రన్నింగ్లో ఉంది. సో ఇందులో అయితే తిరుగుతూ ఉంది, మీకైతే కనిపించదు. సో నార్మల్ బట్టలు వేసి రన్నింగ్లో ఉంది. ఈ ట్యాప్ అనేది ఎప్పుడు ఓపెన్లో పెట్టుకోండి. ఇంకొకటి ఏంటంటే ట్యాప్ ఓపెన్లో పెట్టుకోకుండా మర్చిపోయినట్టు ఆన్ చేసినా కూడా మిషన్ అయితే రన్ అవ్వదు, వాటర్ రావాలి, ట్యాప్ ఆన్లో ఉండాలి. ఇంకొకటి ట్యాంక్ దగ్గర ఇలాంటి గేట్ వాల్స్ ఉంటాయి. సో ఆ గేట్ వాల్ ఆన్లో ఉన్నాయో లేవో చూసుకోండి. దాని తర్వాత ఇక్కడ ఏం లేదు, సింపుల్. మనకు కావాల్సింది ఫస్ట్ పవర్ ఆన్ చేసుకోవడం, ప్రోగ్రామ్ ఏదో సెలెక్ట్ చేసుకోవడం, మనం స్టార్ట్ చేసుకోవడం, అంతే, ఇంకేం లేదు. ఇక్కడ దానికి ముందుగా లిక్విడ్ అనేది పోసుకోవాలి ఇందులో. సో లిక్విడ్ అనేది ఇక్కడ ఉంటుంది, ఇక్కడ ట్రా ఉంటుంది, లాగినారంటే అందులో వస్తుంది. లిక్విడ్ అనేది పోసుకోవాలి. అవంతా ఇక్కడ కనెక్ట్ చేసేసారు, అంతే, ఇంకేం లేదు. నేను ఇంట్లో ఉన్న దాన్ని బట్టి ఇలా ప్యాకింగ్ అయితే చేసేసాను. వాటర్ ఏం పడదనేసి అనుకుంటా ఉన్నాను. సో అది గైస్, సో రన్నింగ్లో ఉంది, వాటర్ అదే తీసుకుంటుంది. ఇంకొకటి ఏంటంటే ఆల్రెడీ టెక్నీషియన్ కూడా చెప్తాడు ఈ విషయాలు. ఈ టైమింగ్లో మనం ఏం చేంజ్ చేయలేం, ఆల్రెడీ ఉన్న టైమింగ్లోనే వాటర్ తీసుకుంటుంది, అన్నీ చేసుకుంటుంది. వాటర్ తీసుకునే టైం క్యాల్కులేషన్కి రాదు. సో నార్మల్ వాషింగ్ టైమే క్యాల్కులేషన్కి వస్తుంది. సో ఇక్కడైతే ఆన్లో ఉంది అన్నమాట. సో అది ప్యాకింగ్ ఎలా ఉంది, కింద గ్రైండర్ రాళ్ళు ఎలా ఉన్నాయి, సో ఈ ఐడియా ఎలా ఉందని కమెంట్లో చెప్పండి.